오케이. 받아 먹었어. 네, 잡았습니다. 그게 크지 않은 베스가 한 마리 나왔네요. 짠챙이죠, 짠챙이. 산란이 끝나고 여름으로 들어가기 시작을 하면요, 이런 작은 고기들이 이제 아침부터 저녁까지 꾸준히 입질을 하면서 되게 쉬운 시기가 열려요. 고기를 낚아내는 게. 그렇습니다. 오늘 이야기는 산란이 끝나고 이제 여름으로 넘어가게 되면 어떤 낚시들이 진행되는지, 초여름 베스 낚시에 대한 이야기입니다. 베스를 낚는 가장 쉬운 방법, 꿀팁 베스. 안녕하세요, 꿀팁 베스의 이영근입니다. 맨날 봄이 왔네요 이런 얘기를 한 게 엊그제 같은데 이제 벌써 봄을 보내줘야 하는 시기가 온 것 같습니다. 이런 멘트 PD가 참 좋아하죠. 이제 벌써 산란이 끝났다는 얘기가 들려오고 있어요. 그러니까 남부지방은 이제 거의 산란이 거의 다 끝나가는 분위기고, 서울, 경기를 포함한 중부지방은 막 산란에 이제 정점에 찍고 있는데요. 이 영상이 나가는 요번 주 목요일이면은 이제 거의 요번 주 목요일과 주말들을 포함을 하면 거의 이제 마지막 주에 산란이 될 것 같아요. 그리고 이제 그 다음 주 한 2주 정도쯤까지는 산란 분위기가 조금 남아있겠지만, 이제 본격적으로 산란이 끝나고 이제 여름 낚시, 초여름을 준비해야 하는 시기인 것 같아요. 그래서 이제 이번 시간에는요, 우리가 어떻게 하면 그 산란이 끝났는지를 확인할 수 있고, 이게 산란이 끝났으니 이제 이런 낚시를 해야겠다에 대한 이야기를 해볼 생각입니다. 산란이 끝났다는 걸 시각적으로 알 수 있는 게 있는데요. 그게 뭐냐면 그냥 알짜리가 안 보이는 거예요. 알짜리라는 게 이렇게 물가를 걷다 보면 이렇게 하얗게 땅이 파여져 있고 그 위에 베스가 이렇게 지키고 있는 그림들이 가끔 보이는데요. 그런 경우에 이제 이게 알짜리가 있으니까 이 종래는 한참 산란을 하는 중이구나 라고 생각할 수 있어요. 그러니까 우선 산란이 끝났다는 건 알짜리가 잘 안 보이게 됐다, 보이던 알짜리들이 사라지기 시작한다 라는 걸로 알 수가 있어요. 두 번째, 산란이 근데 끝나가는 알짜리인지 아니면 지금 한창 하고 있는 알짜리인지 이걸 알 수 있는 기준이 있는데요. 그게 뭐냐면 알짜리를 지키고 있는 사이즈 베스의 크기가 점점 줄어든다는 것, 그게 바로 알 수 있는 두 번째 미터가 된다는 거죠. 아마 한 30cm 조금 넘는 30 중반쯤 되는 아이들이 이제 알짜리를 지키고 있으면요, 거의 다음 주면 알짜리를 보기가 힘들어지는 상황이 연출이 됩니다. 이유는 되게 단순해요. 큰 베스가 먼저 산란을 하는 경향이 있고 작은 베스들이 좀 나중에 산란하는 경향이 있기 때문이죠. 그런데 이제 문제는 뭐냐면 내가 알짜리를 잘 못 찾거나 내가 알짜리를 본 적이 없어서, 혹은 알짜리를 찾기에는 물이 너무 탁한 곳이 있어요. 그런 곳에서는 산란이 끝나는지 안 끝나는지 알짜리를 보고 판단할 수가 없잖아요. 그건 뭘 보고 판단할 거냐는 거예요. 그럴 때에는 또 다른 미터가 있는데, 그게 뭐냐면 입질하는 베스들의 크기가 급격히 작아지는 경우가 있어요. 흔한 말로 이제 잔챙이가 설친다라고 얘기를 하는데요, 낚시꾼들끼리는 작은 사이즈의 베스들이 갑자기 눈에 띄고, 그리고 그런 사이즈의 베스들이 입질을 활발히 하기 시작하면 이제는 좀 산란이 끝나가는 분위기인가 보다 라고 판단할 수 있는 근거가 되기도 하죠. 그리고 이제 다른 것도 있어요. 그건 뭐냐면 다른 물고기를 보고 아는 건데요. 대표적인 예가 이제 잉어, 붕어, 그리고 블루길 같은 조금 더 높은 온도에서 산란하는 물고기들이 산란 행동을 하기 시작하면, 그러니까 요즘 낚시를 하러 가시면요, 막 그 브러쉬나, 그러니까 풀이 이렇게 좀 잠겨 있는 지역이 있다거나 그러면 진짜 말도 안 되는 큰 물고기가 와서 막 몸을 막 비비고 있는 경우가 있어요. 그게 뭐냐면 잉어가 산란하는 거거든요. 그렇게 해서 확인하는 경우도 있고요. 또 다른 건 뭐냐면은 블루길의 산란 시작 온도가 베스 산란의 끝난 온도보다 더 높아요. 그러니까 수온에 따라서 움직이는 어떤 일정한 리듬을 갖고 있는 이 물고기들은 그런 것들을 보고 수온 차이에 의해서 산란하는 순서를 보고 이게 산란이 임박했는지 아니면 이 산란이 끝나고 다음 턴을 넘어갔는지를 알 수가 있어요. 그래서 정리를 해보면 첫 번째는 내 눈에 보이던 알짜리들이 사라지는지, 그리고 두 번째, 보이던 알짜리를 지키는 베스들의 크기가 점점 작아지는지, 그리고 세 번째, 작은 물고기들이 쉽게 낚여오기 나오기 시작하는지, 그리고 다른 물고기, 마지막으로 다른 물고기들이 산란, 그러니까 잉어나 붕어
혹은 블루길의 산란 행동이 보이는지를 알 수 있다는 거예요. 그래서 한 가지만 더 보탬을 하면 블루길은요 베스처럼 알자리를 만들어요. 손바닥만한 알자리를 만들거든요. 그런 걸 보면 거기를 또 한 마리가 지켜요. 베스처럼. 그런 행동들을 하는 걸 보면 얘네도 이제 산란 준비를 하는 걸 보니 베스도 끝나가는구나. 끝물이구나. 산란이 끝물이구나. 이제 그 다음 낚시를 준비해야겠다라고 생각하시면 됩니다. 베스를 낚는 가장 쉬운 방법 꿀팁 베스는 얼티메이트 피싱 엑사드. 물 위에서도 안방 같은 편안함 랩터벨리. 릴 정비 수리의 모든 것 해피베스. 꿈을 쫓는 사람들이 만듭니다. 더 드림캐쳐스 ATG와 함께합니다. 오케이. 역시 이건 좀 힘쓴다. 별로 크지도 않은데. 아직 수온이 채 오르기 전, 그러니까 저수온기라고 불리우는 초봄을 베스 낚시의 황금기다 라고 얘기하시는 분들이 있어요. 그거는 어떻게 생각해보면 정말 큰 고기들 1년에 한 번 만날까 말까 한 그런 막 3kg짜리 막 육자 막 이런 고기들을 한번 만나볼 수 있기 때문에 그런 것 아닌가라는 생각이 들어요. 하지만 이제 베스 낚시를 몇 년 정도 하신 분들에게는 그렇겠지만 뭐 처음 베스 낚시를 하시거나 이제 1, 2년 정도 되신 분들한테는 제 생각에 산란이 끝난 요 시기가 가장 쉽고 편하게 베스를 잡을 수 있지 않나 라는 생각을 합니다. 뭐 이유는 아까 말씀드렸던 것처럼 우선 작은 고기들이 쉽게 입질을 하는 시기이고요. 그리고 무엇보다 수온이 올라서 그런지 고기를 걸고도 얘들이 힘을 엄청나게 씁니다. 그러니까 산란이 끝나고 나서 힘이 없을 거라고 생각을 하지만 수온이 어느 정도 올라서 그런지 봄에 막 2kg짜리 그냥 걸어도 막 질질질 끌려 나오거든요. 근데 지금은 한 40cm, 1kg 정도만 돼도 애들이 힘을 거의 버라이어티하게 써주기 때문에 제 생각에는 이 시기가 조금 더 좋은 시기 아닌가, 물론 입문자에 한해서 라고 생각을 해요. 그래서 일단 이 시기에 낚시가 어떻게 진행이 되는지에 대해서 이야기를 좀 더 해보면요. 이 시기의 낚시는 산란이 끝나고 나면 두드러지게 달라지는 경향이 있어요. 그게 첫 번째가 뭐냐면 탑워터 루어들에 대해서 공격성이 엄청 좋아진다는 거예요. 뭐 밝혀진 바에 의하고 그리고 알려진 바에 의하면 저도 같은 생각인데요. 애들이 이 회복을 위해서 열심히 먹는데요. 그리고 어느 정도 수온도 받쳐주니까 또 열심히 먹어야 되는 거야. 그래서 사방으로 퍼져서, 그러니까 인터넷에 보면 이런 얘기가 써있거든요. 사방으로 퍼져서 먹이 활동을 시작한다. 그러니까 어느 곳에서나 좀 잘 나오는 편이 된다는 거예요. 그래서 아침나절에는 스틱 베이트나 그리고 제가 좋아하는 버즈잭 같은 웨이크 베이트, 그리고 우리 PD가 좋아하는 버즈 베이트 같은 이런 루어들에게도 활발하게 반응을 해주는 게 바로 이 시즌, 그러니까 산란이 끝나고 고수온기로 넘어가는 시즌인 것 같아요. 그리고 이 시즌에 또 다른 낚시가 이제 성행을 하는데요. 그게 뭐냐면 드롭을 치는 낚시예요. 그게 뭐냐면 이런 큰 댐 같은 경우에는 베스들이 이제 이동할 공간이 되게 많잖아요. 강은 이제 어느 정도 좀 제한된 포인트 안에서 애들이 이동을 하지만 이 큰 댐은 아무래도 멀리 쭉쭉 들어갔다 수평적으로 몇백 미터씩 이동하고 하니까 그런데 드롭 지역을 공략을 해서 낚시가 이루어진다는 거죠. 그게 뭐냐면 이런 평평한 곳에는 고기가 잘 있지 않아요. 이 시기에는. 어떤 곳에 있냐면 경사도가 존재하는 곳에 있는데, 그런 경사도가 있는 곳에서도 이렇게 쇽 해서 수중에 턱이 있는 곳들, 그리고 예를 들어 평평한 곳에 고기가 있다 하더라도 이 평평한 곳에 조그만 턱이 존재를 하는 곳들, 그런 곳에 이제 베스가 되게 많이 존재를 하게 돼요. 그래서 우리가 이제 그런 드롭을 흔히 뭐라고도 얘기하냐면 브레이크 라인이라고도 하기도 하고요. 그리고 수중턱이라고 하기도 해요. 그러니까 뭐 예를 들어 사면에 있다면 수중턱이 될 거고, 넓은 곳에
길게 걸쳐서 있다면 브레이크 라인이 되겠죠. 그렇게 이렇게 높이의 차이가 존재하는 포인트들에 이렇게 붙어 있다가 이렇게 요 밑에 딱 있다가 자기가 먹이 활동을 할 때 슉 올라와서 먹이 활동하고 쏙 내려가고 이게 효율적인 사냥을 하는 시기가 이때거든요. 아까도 말씀드렸지만 자기가 이제 에너지를 소모를 하고 그리고 이제 그 소모한 에너지를 보충하기 위한 사냥을 하기 때문에 매우 효율적인 사냥을 해요. 그래서 저 같은 경우에 이 시기에 잘 먹히는 루어들, 그러니까 아침엔 탑워터 낚시를 하지만 오후에는 이제 큰 사이즈의 웜들이나, 그러니까 예를 들어 8인치 그런 전에 영상을 한번 말씀드렸던 헤비네코 같은 채비들을 슬슬 사용하는 시기가 되고요. 그리고 이제 러버지그 같이 볼륨감이 큰 루어들을 그런 이렇게 툭 떨어지는 지형에 공략하기 쉬운 그런 루어들을 이제 본격적으로 쓰는 시기가 딱 이 시즌이에요. 그리고 강 같은 경우에는요, 이 시즌에 낚시를 한다면 드디어 이제 어떤 큰 선에 이렇게 붙어 있는 낚시를 하기보다는 스트럭처, 그러니까 빠지라든지 아니면 물속에 있는 고사목이라든지 아니면 폐그물이라든지 집중적으로 포인트에 딱 붙어 있는 경우가, 그러니까 눈에 보이기에 좋은 포인트에 붙어 있는 경우가 정말 많은 시기거든요. 그리고 이제 한 가지 더, 저수지권으로 가게 되면 이 시즌에 어떤 낚시가 성행이 되냐면 마름이나 연 같은 수생식물들이 올라오기 시작을 해요. 그러니까 남부지방은 이제 슬슬 올라오고요. 어느 정도 생겼네 벌써 이런 말이 나오고, 경기도 정도는 이제 이제 슬슬 올라올 것 같은데 라는 생각이 들 정도로 이제 조금씩 보이기 시작을 하거든요. 그래서 이제 조금만 더 있으면, 몇 주만 더 있으면, 불과 몇 주만 더 있으면 많은 분들이 좋아하는 버징 낚시라든지 개구리, 그쵸, 그리고 이제 깨구리도 가능해지는 시기가 됩니다. 이렇듯 산란이 끝나고 나면 어떤 고기가 좀 마른다든지 아니면 좀 잔챙이가 많이 운다든지 하는 게 마이너스 요인이 될 수도 있지만요, 초심자에게는 그 잔챙이가 되게 반가운 손님이 되기도 하고요. 그리고 고기는 말랐지만 수온이 높아지면서 생겨난 여러 가지 변화들로 인해서 사용할 수 있는 루어가 많아진다든지 사용할 수 있는 기법이 많아진다든지 그리고 애들의 파워도 좋아진다든지. 원래 마른 장작이 마른 장작이 잘 타는 법이죠. 그래서 살찐 장작도 잘 탑니다. 그래요. 그래서 여러 가지 방법으로 낚시할 수 있는 시기가 열리는 거니까요. 산란 후 낚시에 대해서 한번 도전해 보는 게 어떨까 라는 생각을 해봅니다. 네, 그럼 지금까지 꿀팁 베스 68번째 이야기, 산란 후 베스 낚시에 대한 이야기를 해봤는데요. 정리를 해보면 이렇습니다. 산란 후 베스 낚시, 내가 지금 산란이 끝나가는지를 알아보는 방법은 첫 번째, 알짜리가 내 눈에서 안 보인다든지, 두 번째, 알짜리를 지키고 있는 베스의 크기가 작아졌다든지, 아니면 세 번째, 다른 물고기들의 산란이 관찰되기 시작한다든지, 아니면 네 번째, 작은 물고기들이 이런 녀석들이 어디서 나타났지? 하는 작은 녀석들, 갑자기 베스의 입질 사이즈가 확 줄어지면 이제 산란이 끝나고 산란 후 낚시가 시작되는구나 라고 눈치챌 수 있다라는 거고요. 두 번째, 산란이 끝나고 나면 이제 어떤 낚시들이 이루어지냐면, 첫 번째, 베스들이 반응을 너무 좋아져요. 그러니까 애들이 막 내 몸을 어떻게든 추스리기 위해서 마구마구 먹기 시작하거든요. 그래서 피딩 때는 스틱 베이트 등을 포함한 탑워터 낚시들이 이제 활발하게 이루어질 수 있는 시기라는 것, 그래서 꼭 그걸 도전해 보시고요. 두 번째, 큰 루어들, 그러니까 굳이 빅베이트가 아니라 하더라도, 빅베이트 저수온 때도 잘 먹거든요. 근데 그러니까 굳이 빅베이트가 아니라 하더라도 기존에 사용하던 6인치나 4인치들 웜보다는 한 8인치쯤 되는 웜, 그리고 좀 안 먹을 것 같은데 해서 사용하기 꺼려지던 러버지그 같은 루어들, 그런 루어들에 대한 반응도 활발해지고요. 그리고 이제 수생태계의 변화, 그래서 풀떼기도 올라오고, 그러니까 마름이나 연 같은 이제 수중 식물들이 올라오니까요. 그것에 의지하는 낚시, 예를 들어 프로그피싱이라든지 프로깅이라든지 아니면 버징, 많은 분들 좋아하시죠? 그런 낚시도 이제 가능해진다는 거예요. 그러니까 단순히 산란이 끝나서 낚시가 어렵다 라고 이야기하시는 분들이 되게 많거든요. 하지만 산란이 끝났기 때문에 우리가 시도할 수 있는 낚시들, 조금 더 쉽게 잡을 수 있는 낚시들도 존재하니까요. 너무 겁먹지 마시고 이번 주도 역시 물가에서 만나요. 그러면 이번 주 꿀팁 베스는 여기까지입니다. 안녕.